獻給林阿甘前贤。我們今天晚上呢，就心經兩處，彌勒真經呢就三處，啊，那我們就開始恭誦般若波羅蜜多心經第一次。觀自在菩薩行深般若波羅蜜多時，照見五蘊皆空，度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色。受想行識亦復如是。舍利子，是諸法空相。不生不滅，不垢不淨，不增不減。是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死。亦無老死盡，無苦集滅道，無智亦無得，以無所得故，菩提薩埵依般若波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒夢想，究竟涅槃，三世諸佛。依般若波羅蜜多心波羅蜜多故，得阿耨多羅三藐三菩提。故知般若波羅蜜多是大神咒，是大明咒，是無上咒，是無等等咒，能除一切苦，真實不虛。故說般若波羅蜜多咒，偈說作曰：揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。恭誦般若波羅蜜多心經第二次，觀自在菩薩行深般若波羅蜜多時，照見五蘊皆空。度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色。受想行識亦復如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減。是故空中無色。無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無苦集滅道，無智亦無得，以無所得故。菩提薩埵依般若波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒夢想，究竟涅槃。三世諸佛依般若波羅蜜多故，得阿耨多羅三藐三菩提。故知般若波羅蜜多是大神咒，是大明咒，是無上咒，是無等等咒，能除一切苦，真實不虛。故說般若波羅蜜多咒，偈說作曰：揭諦揭諦，波羅揭諦，波羅僧揭諦。菩提薩婆訶。恭誦彌勒救苦真經第一遍。佛說彌勒救苦經，彌勒下世不非輕，靈寶齊如迎三諦，蓮花印證考三聖，落在中原三星地，大正四川王桃心，天真說言掛聖號，等待時至點神兵，雲雷震開悟極土，天下神鬼不安寧。親在人天中華母，九蓮聖教歸上聖，天花老母垂玉線，說言顯化在古東，南北兩極連中續，本源古剎在中央，老魔降下降下通天竅，無影三權對合同，嬰兒要想歸家去。持念當來彌勒經，用心持念佛來救，朵朵金蓮去超生，四德西來白羊子，香兒點鐵化成金，每日自心常持念，三災八難不來侵。要想成佛勤禮拜，常持聰明智慧心。休聽邪人胡說話，勞酸一馬練無聲。老母降下真天咒，用心持念有神通。滿天星斗都下世，五方列仙下天宮，各方城隍來對號，報是靈童查得清。三官大帝慈悲智。赦罪三朝救眾生，救苦天尊來救世，欽點文部揭諦審，八大金剛來護法，四位菩薩救眾生，錦領36員將，500靈官緊隨跟，福至彌勒成大道，保佑香兒得安寧。北方真武為將帥，青蓮紅華顯神通，澤起造起遮日月，頭頂森羅七寶星，威震北方為帥首，四清之惡掛甲兵，搭救猿人香兒女，火光落地化為塵，四海龍王來自道。各駕祥雲氣騰空，十方天兵護國駕，保佑彌勒去成功，弘揚了道歸家去，轉到山陽彌勒真，五方敕令記下生，收服難言歸正宗，來往造下真言咒，傳下當來大藏經。嬰兒剎女常持念，邪神不敢來近身。持念一遍神通大，持念兩遍得超生，持念三遍神鬼怕，魍魎邪魔化為塵。修此劫內尋路徑，念起真言歸佛令。南無天元太保阿彌陀佛，十叩首，一叩，再叩三叩，四叩五叩，六叩七叩，八叩九叩，十叩首。恭誦彌勒救苦真經第二次，佛說彌勒救苦經，彌勒下世不非輕，靈寶齊魯靈三諦，蓮花印證考三聖，落在中原三星地，大正四川王桃心，天真說言掛聖號，等待時至點神兵，雲雷震開悟極土，天下神鬼不安寧。親在人天中華母，九蓮聖教歸上聖，天花老母垂玉線，說言顯化在古東，南北兩極連中續，混元古刹在中央。老母降下通天桥，无影三千对合同。婴儿要想归家去，持念当来弥勒经，用心持念佛来救，独独金莲去超生。自得西来白羊子，香耳点铁化成金。每日自心常持念，三灾八难不来侵。要想成佛勤礼拜，常持聪明智慧心。休听邪人胡说话，劳酸一马念无声。老母降下真天座，用心持念有神通。满天星斗都下世，五方列仙下天宫。各方城隍来对号，报事灵通查得清。三官大帝慈悲智，赦罪三朝救众生，救苦天真来救世。钦点文部揭谛神，八大金刚来护法，四位菩萨救众生。金陵36员将，500灵官紧随跟，福至弥勒成大道，保佑香儿得安宁。北方真武为将帅，青莲红花显神通。扯起皂旗遮日月，头顶森罗七宝星。威震北方为帅说，四清之恶挂甲兵。搭救猿人香儿女，火光落地化为尘。四海龙王来自道，各驾祥云去腾空。十方天兵护国家，保佑弥勒去成功。弘扬了道归家去，转到三阳弥勒真。吾皇敕令记下身，说服难言归正宗。来王诏下真言咒，传下当来大藏经。婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘。修此劫内行路径，念起真言归佛令。南无天元太保阿弥陀佛。十叩首，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。恭诵弥勒救苦真经第三遍。佛说弥勒救苦经，弥勒下世不非轻，灵宝齐鲁灵三地，莲花印证考三圣。若在中原三清地，大正四川王桃心。天真说言挂圣号，等待时至点神兵。云雷震开雾气土，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣。天花老母垂意现，说言显化在古东。南北两极连中续，混元古刹在中央。老母降下通天桥，无影三千对合同。婴儿要想归家去，持念当来弥勒经，用心持念佛来救，多多金莲去超生。自得西来白羊子，香耳点铁化成金。每日自心常持念，三灾八难不来侵。要想成佛勤礼拜，常持聪明智慧心。休听邪人胡说话，劳酸一马念无声。老魔降下三天咒，用心持念有神通。满天星斗都下世，五方列仙下天宫。各方城隍来对号，报时灵童查得清。三官大帝慈悲智，赦罪三朝救众生。救苦天真来救世，钦点稳步接地神。八大金刚来护法，四位菩萨救众生。金陵36员将，500灵官紧随跟。福至弥勒成大道，保佑香儿得安宁。北方真武为将帅，青莲红花显神通，得其造其遮智业，头顶森罗七宝星，威震北方为帅首，四清之恶挂甲兵，搭救猿人香儿女，火光落地化为尘。四海龙王来自道，各驾祥云去腾空。十方天兵护佛驾，保佑弥勒去成功。弘扬了道归家去，转到三阳弥勒尊。无妨敕令记下生，收服难言归正宗。来王造下真言咒，传下当来大藏经。婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘。修持劫内寻路径，念起真言归佛令。南无天元太保阿弥陀佛。十叩首，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。回向文，弟子姓氏姓名某某某啊。地址。弟子洪清新，愿将以上诵经功德，愿将以上诵经功德，回向于林阿甘前贤，回向于林阿甘前贤，祈求诸天仙佛菩萨，祈求诸天仙佛菩萨。调节患者与他所有有情众生，调解患者与他所有有情众生，无形大德的恩怨，无形大德的恩怨，令其解冤释怀，令其解冤释怀。助其减轻病痛，助其减轻病痛，病魔折磨之苦，病魔折磨之苦，得以早日康复，得以早日康复，身心健康，福慧增长，身心健康，福慧增长。南无当来下生弥勒尊佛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 。好，我们今天诵经就到这里，感谢各位点传师、各位领任、副领任、组长以及副组长，以及线上各位浅显大德，感恩大家，大家晚安啊，再见。謝謝點傳師導讀，也謝謝各位點傳師、各位領任，還有各位前賢大德一起誦經迴向哦。晚安。晚安，晚安。再見。再見。哦，再見了。啊，點傳師晚安，感恩感恩，再見了。感恩父親慈悲，感恩各位點傳師慈悲。各位點傳師、各位領任、各位副領任、各位組長、各位壇主、各位講師、各位前賢們，大家晚安，大家晚安。領任晚安。